พระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน และสถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณก๋านกระจายเสียงธรรมสู่ญาติโยมอยู่ในเวลานี้ พร้อมกั๋นนี้ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี้ได้ติดต๋ามฮับฟังกั๋นตางเฟซบุ๊กเฟซไลฟ์ บ่ว่าจะเป๋นตางเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของตุ๊เจ้าบ้านนอก ติตะสิโป วัดศรีรัตนมงคลร้องยาว เฟซบุ๊กของปี้อ้ายณัฐวุฒิ หรือว่าณัฐวัฒน์ จากแม่โจ้ แล้วก็หลายๆ ตี้ ตี้ได้ฟังแล้ว หันว่ามีประโยชน์นะกับญาติธรรม ก็ได้ปากั๋นกดแชร์ กดไลก์ ไปต๋ามช่องต่างๆ เปื้อหื้อญาติธรรมได้สดับฮับฟังกั๋นโดยทั่วถึง วันนี้ต้องกราบขอบพระคุณแถมครั้งนึ่งกับท่านผู้อำนวยก๋านทุกๆ สถานี บ่ว่าจะเป๋นตางแม่แจ่ม ตางกัลยาณิวัฒนา ตางเวียงป่าเป้า ตางจังหวัดน่าน ตางเจียงใหม่ ละปูน ทุกๆ สถานี ตลอดจ๋นเจ้าหน้าตี้ผู้ตี้ควบคุมดูแลก๋านกระจายเสียงด้านเทคนิคต่างๆ และในเมตตาบารมีของท่านเจ้าพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ท่านผู้อำนวยการสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา ได้เมตตาถวายเวลาหื้อกับต๋นตั๋วเกล้ากระผมอาตมภาพ ได้นำเสียงธรรมแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อต้านสาธุชนตังหลายได้ฮับฟังกั๋นหลายสถานี ในวันปุธและก็วันเสาร์ ตี้เฮาจะได้ปบปะกั๋น ในคลื่นของวิทยุชุมชนหลายคลื่นหลายตี้หลายตาง ซึ่งปกติแล้ว เกล้ากระผมอาตมาภาพก็ดำเนินรายก๋านในช่วงเจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงเป๋นประจ๋ำ อยู่ตี้สถานีวิทยุวัดฝายหิน สถานีวิทยุวัดหนองก๋าย สถานีวิทยุ CM77 เป๋นประจ๋ำกู้เจ๊า ส่วนตางเจียงฮายก็ฟังกั๋นเมื่อแลงเมื่อค่ำ ตั้งแต่เวลาทุ่มเกิ่งเถิง 2 ทุ่ม ส่วนวันปุธกับวันเสาร์นี้เฮาจะปะกั๋นหลายคลื่นความถี่ ก็ต้องขอบคุณแถมกำเน่อกับญาติธรรมผู้ฟังทุกท่านตี้ได้เข้ามาฮับฟัง แล้วก็ได้โทรศัพท์เข้ามาร่วมในรายก๋าน ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ ลุกเน่อ ลุกได้แล้ว มาละเน่อ ใผมา ตุ๊ลุงในวังมาแล้ว นำเสียงธรรมมาฝากญาติโยมตังหลาย เวลาขณะนี้ 6 โมง 10 นาทีแล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มา ขึ้น ก็ตื่นกั๋นมา ทำสำรับกับข้าวหุงหาอาหาร เผี้ยวบ้านเผี้ยวจอง ซักผ้าซักครัว อันนี้เป๋นกิจวัตรประจ๋ำวัน ตี้ทุกบ้านทุกจองก็จะต้องทำ ลูกหลานต้านเต้าบ่ได้ไปฮ่ำไปเฮียนก็ลุกได้ละเน่อ จะไปเมานอนแต๊บแป๊บเล่นเกมเล่นเฟซเล่นไลน์กั๋นเดิ็กเดิ่งเกิ่งคืนบ่หลับบ่นอน เมื่อคืนเป๋นนกจันทร์ เมื่อวันเป๋นนกเก๊า นั่งเหงากกงก ลุกเน่อ ลุกมาจ้วยอี่ป้ออี่แม่ เยียะก๋านเยียะงาน ซักผ้าซักครัว เจ็ดบ้านถูบ้านเน่อ เอาวิกฤตเป๋นโอกาส เนี่ย ต้านตังหลาย ลูกหลานต้านเต้าเหย ในยุคนี้เฮาอยู่ในยุคตี้จะต้องปรับปรุงตั๋วเก่า เอาวิกฤตเป๋นโอกาส ในยุคตี้โรคโควิด-19 ก๋ำลังระบาด เปิ้นบ่หื้อไปไหน เฮาก็มีเวลา เมื่อก่อนจะอ้างเวลา ไม่มีเวลา เออ ไปส่งอี่แม่ไปวัดกำมะ อี่แม่จะไปกิ๋นไปตานวัดวังสิงห์คำนะ โอ้ บ่ได้ไปแม่ ย้างงานบ่ได้ เจ้านายเดือด เนี่ย เดี๋ยวนี้เจ้านายอนุญาตหื้อหยุด แล้วก็คงจะต้องหยุดยาวไปแหมเดือน มีเวลาอยู่กับบ้านกับจองกับครอบกับครัว ก็เผี้ยวบ้านเผี้ยวจองเน่อ ตี้ไหนมันรกรุงรัง ตี้ไหนมันบ่สะอาดหูบ่สะอาดต๋า ก็เผี้ยวกวาดเมื่อเฮามีเวลานี้ ถ้าหากว่าโรคภัยไข้เจ็บโรคระบาดนี้มันส่างซาหายไป ก็จะเข้าสู่ภาวะปกติ ก็จะต้องไปเซาะว่าหากิ๋นกั๋นเหมือนเดิม เพราะฉะนั้นช่วงนี้ก็ เมื่อเฮาบ่ได้ไปไหนเตื้อ มีเวลาก็อยู่บ้านอยู่จอง เผี้ยวบ้านเผี้ยวจอง ต๋ำฮั้วต๋ำหยังกา แล้วก็จะเข้าหน้าฝนละ โรคนึ่งหายไป โรคนึ่งจะมาแน่ มาแน่ จะมาแหมบ่ฮู้ โดยเฉพาะโรคไข้เลือดออกเนี่ย มันจะมาตวยกั๋นหมด โรคไข้หวัดใหญ่หมู่นี้ ก็เป๋นสุขอนามัย เมื่อเฮามีเวลากะล็อกก๊อกแก๊กหม้อไห อย่างตี้มันอยู่ต๋ามคอกฮั้วกา อยู่ปื๊นกะล่างกา อยู่ในสวนกา ก็เผี้ยวตุ๊บทำลายเหียเน่อ ก็เป๋นก๋านจ้วยกั๋นไป จะไปรอกะตางราชก๋านเปิ้นมาฉีดยาฆ่ายุงลายยุงเลยหยัง เฮาอยู่บ้านเฮาก็ทำไปเผี้ยวไป เตวบุตรเตวดาเปิ้นก็ฮักษาเฮาความสะอาด เหมือนอย่างเฮาไปบ้านเปิ้น อยู่ก๋างกองผ่อเข้าบ้าน โอ้ จุ่มอึกมึก สีจะม่วนจะงัน ใผก็ใค่มา เหลียวเข้าไปเหียเบอะเหียเบอ ปื๊นกะล่างก๋างข่วง ตลอดจ๋นบ้านหลังใหญ่แต๊ แต่มีก้าขี้ฝุ่นหนาเต๊อะเมอะ ใผก็บ่ใค่ไปหา เตวดาก็บ่ใค่อยู่ตวยเน่อ ก็ฝากไว้กับญาติโยมตังหลาย ในช่วงนี้ก็เปิ้นยังประกาศเคอร์ฟิวต่อไปแหม 1 เดือน เฮาก็ต้องปรับตั๋วไปแหม อดทนกั๋นไปเน่อ ป้อออกแม่ออกศรัทธา อดทน อดทนไปเรื่อยๆ บ่ต้องไปเครียดหยังกับมัน อยู่กั๋นไป มีกิ๋นก็กิ๋นกั๋นไปต๋ามอัตภาพของเฮาเน่อ เป๋นก๋านพักผ่อนเฮาไปในตั๋ว จะไปเครียดกับมัน ถ้าเฮาเครียดดีบ่ดีจะบ่ได้ต๋ายกับโควิดนะ จะต๋ายกับโรคเครียด ต๋ายกับโรคอื่น เปิ้นก็เดือดร้อน เฮาก็เดือดร้อน บ่ใจ้เฮาเดือดร้อนคนเดียว เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว พระสงฆ์องค์เจ้าก็เดือดร้อน ครูบาอาจ๋ารย์ก็เดือดร้อนเหมือนกั๋นหมด ไปบิณฑบาตก็บ่ได้ กิจก๋านงานต่างๆ ก็ละ หรือว่าเปิ้นงด เปิ้นเลื่อน อย่างงานประเวณีใส่ขันดอกก็งด ใส่ขันดอก แต่พิธีมีอยู่ แต่ว่าก๋านใส่ขันดอกก็งด เตียวขึ้นดอยวิสาขบูชาก็งด มันก็กระทบกั๋นไปหมด ก็ต้องทำใจ๋ เพราะว่าบ่อั้นโรคมันก็จะระบาดฆ่าจีวิตไปเหมือนอย่างต่างประเทศเนาะ ก็ขอฝากไว้กับญาติโยมสาธุชนตังหลาย วันนี้ญาติธรรมตี้เกยฟังสุวรรณพรหมา วันนี้ก็ขอเบรกไว้เหียสักวันเนาะ วันปุธกับวันเสาร์ก็ขอเอาธรรมเรื่องเดียวจบ เปื้อปั๋นใจ๋แบ่งใจ๋หากับปี้น้อง คลื่นต่างๆ ตี้ได้ประกาศไป อย่างตังน่านกา ตังกัลยาณิวัฒนา ตังแม่แจ่ม ตังเวียงป่าเป้าหมู่นี้ เปิ้นบ่ได้ฟังตลอด ก็จะทำหื้ออรรถรสมันเสียขาดต๋อน เพราะฉะนั้นก็จะเอาธรรมเรื่องเดียวจบมาเตสน์ในวันปุธ แล้วก็วันเสาร์ เปื้อหื้อเข้ากับบรรยากาศเนาะ อาจจะซ้ำพ่อง ปี้น้องตี้ฟังอยู่ตลอดตัง 104 ก็อาจจะซ้ำกั๋นก็บ่เป๋นหยัง ยิ่งซ้ำเต้าใดก็ยิ่งเลี่ยมพัดอั้น เหมือนอย่างเฮาฝนมีดอะ ยิ่งฝนมันก็ยิ่งคม ฟังน้ำฟังธรรมก็เหมือนกั๋น บ่ใจ้ว่า โอ้ อันนี้อันเก่าเนี่ย หมุนไปทันที ฟังไปเต๊อะ น้ำธรรมกำสอน ยิ่งฟังก็ยิ่งได้ประโยชน์นะเนาะ วันนี้เอาธรรมเตสนาเข้ากับบรรยากาศ ในเรื่องตี้ในยุคตี้เฮาอยู่ตวยกั๋น บ่ว่าจะร่ำจะรวย บ่ว่าจะเป๋นฐานะใดก็ต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น จ้วยเหลือสงเคราะห์กั๋นในยามตี้บ้านเมืองเฮามีวิกฤตปัญหา วันนี้ก็เลยเอาธรรมเตสนาเรื่องยากดีมีจ๋น ฐานะใดเพศใดวัยใดอยู่ในโลกนี้ก็จะต้องเปิ้งปะอาศัยกั๋น ขอเจียเจิญเจริญปอน ญาติโยมสาธุชนตังหลาย ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเรื่องยากดีมีจ๋น ต้องเปิ้งปะอาศัยกั๋น แล้วต๊ายรายก๋านถ้ามีเวลาเฮาก็จะได้มาปบมาปะ มาอู้หน้าไมค์กั๋น ขอเจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจโยติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย ผู้ใฝ่ฮอยตางบุญ อันจักหนุนส่งยู้ หื้อได้อยู่สวัสดี ต๋ามดังพระมุนีตี้ไว้เตสนาไว้เป๋นตรา ว่าสุโข ปุญญัสสะ อุจจโย ดังนี้ พระกล่าวจี๊เป๋นหมายว่าก๋านขงขวายก่อไว้ยังบุญน้อยใหญ่นานา บุญจักปาจ้วยกำหื้อล่วงล้ำอบายตุ๊กข์หนีหายกลอยกลาด บ่ไหม้หมาดมองผ่าน อยู่สะเต้าอยู่สำราญจื้นจอย สมใฝ่ฮอยคะนิงนาย ปุญญัง สักขัสสะ โสปะนัง บุญเป๋นคันไดก๋ายคืนจากลุ่มปื้นเมืองคน ขึ้นไปบนจั๊นฟ้า ป๊นจากตางต่ำจ๊าอบาย ต้านตังหลายจุผู้ย่อมพร่ำฮู้ต๋ามกอง จิ่งคะนิงปองก่อสร้างหื้อบุญมากกว้างถมนา จิ่งปากั๋นมาแต่เจ๊าอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อกองธรรมแลนา ตะตา ในกาละนั้นเล่า เจ้าน้อยนาฏก็โอกาสกำไป ว่าคนผู้ใดเป๋นใหญ่บ่ตวยไต่ต๋ามธรรม ใจ๋มัวดำฮึกหยาบข่มขนาบราวี เบียดเบียนขวีผู้น้อยหื้อต่ำก้อยมองผ่าน มานะหันถอยไล่ว่าตั๋วเป๋นใหญ่เหลือคน ก๋านคนจุหนจุด้านย่อมสะต้านหนีไก๋ บ่มีใผใฝ่อ้างมาผาบม้างยังตั๋ว ความเมามัวดังนี้บ่ป๊นตี้ตั้งไว้ ดังจ๊างป๋ายตั๋วใหญ่อยู่ป่าไม้ดงดาน ปาปริวารมวลหมู่ ลาสอดอยู่ดงตัน ก็ผายพันธุ์ไปไก๋ตี้นกไซแป๋งฮ่าง นกมันยังมีลูกมันยังพงอ่อน ขนบ่ผ่อนจักมี บ่อาจจักหนีหลีกลี้ไปอยู่ตี้แดนใด นกก็มีใจ๋เอาไม้กลัวจ๊างตั๋วใหญ่ผดมาเหยียบย่ำบุตตาลูกน้อย ลูกน้อยหื้อกลาดกล้อยต๋ายไป มันจึ่งจะไขบอกเล่าหื้อแก่จ๊างเฒ่าดงดานว่า ข้าแด่พญาจ๊างสารตั๋วกล้า ตัดซื่อนาตางตี้ต้านไป ลูกใส่ใจ๋ข้าน้อยพงอ่อนอ้อยดีหลี ขนยังบ่มีสักกาก มันบ่จ่างบินพรากไกลกลา ขอป้อพญาเจ้าจ๊างจุ่งเว้นห่างเสียไก๋ ขออย่าเตียวไปซื่อนา เยียวลูกข้าจักวำวาย ส่วนว่าจ๊างป๋ายสารตั๋วใหญ่ ฟังนกไซไขจ๋า ยินเคืองกาบ่น้อย จึ่งตอบถ้อยกำไปว่า ในดงไพร นี้ไซร้กูเป๋นใหญ่ดีหลี สัตว์ดงรีป่าไม้ตกอยู่ใต้ต๋นกู มึงมาจู๋ห้ามขาด กูบ่อาจตวยกำ จ๊างดงดำตั๋วกล้าเอาซื่อนาบัดเดี่ยว ยื่นงวงเร็วไว้วาด เอาลูกนกฟาดกับดิน แล้วก็ยกเอาตี๋นขึ้นย่ำหื้อแหลกซ้ำสับปาน แม่นกก็มาหันลูกน้อยต๋ายแหลกย้อยกับต๋า ก็เคืองกาบู้หอนตุ๊กข์โศกคอนไปใน จึ่งรีบเร็วไวบอกเล่าหื้อแก่เสี่ยวเก่าเดิมมา คือว่ากาตั๋วใหญ่หื้อฮู้ไขว้ต๋ามมี กาก็มาฟังว่าตี้แจ้งถี่ ก็กล่าวจี๊ต๋ามรายว่า อันความต๋ายนี้ไซร้ใผเว้นบ่ได้ดีหลี ความเกิดมีมาก่อน ชราไล่ตอนตวยมา จุมโรคาพยาธิมาป้องปาดต่อจ๋น หื้อสัตว์และคนจุผู้ได้มูบมู่วำวาย พ่องก็มาต๋ายเมื่อยามหนุ่มสีหน้าจุ้มมีวัน พ่องก็มาดับขันธ์คว่ำหน้ายามแก่กล้ามัชฌิมวัย พ่องต๋ายไปยามแก่เฒ่าต๋ามกรรมเก่าใผมัน หากมาตันจ่องหอยหื้อกลาดกล้อยวำวาย ลูกสหายต๋ายกว่าย้อนจ๊างมาค่ำคาย่ำยี อย่าโศกีนำนักแก่ จุ่งกึ๊ดแผ่พิจารณาโดยพญาตั๋วเก่าว่าจักตอบเล่าสันใด หื้อจ๊างไพร่ตั๋วกล้าได้คว่ำหน้าเมื่อมอน กั๋นอาวรณ์หลายหลาก พญาหากตีบตัน จุ่งตัดบั้นไม้มาด หื้อได้ขาดเสียไก๋ จักหันใส่แจ้งตี้ บ่มีตี้สังกา ข้านี้นา ข้ามใจ๊ต๋ามกึ๊ดใคว่เล็งหัน เฮาจ้วยกั๋นฆ่าจ๊าง หื้อสมใฝ่อังคะนิงใน สหายจุ่งไปอย่าจ๊า รีบบินกว่าพันภาย หื้อไปบอกกบลายตั๋วเฒ่า สหายเก่าเฮามา แล้วรีบลาไปสู่ยังตี้อยู่แมลงวัน บอกเขามันอย่าจ๊ามาพร้อมหน้าปรึกษา สกุณานกใสตุ๊กข์โศกไหม้เผาใจ๋ ฟังกำไขกล่าวถ้อยใจ๋จื้นจ้อยหนานำ เยียะต๋ามกำก๋าบอกกล่าวโดยรีบฮาวสับปัน บ่ปอวันแต๊ใส่ เยียะเมี้ยนไขว้ดังหมายกั๋น สหายมวลหมู่มาพร้อมอยู่ปรึกษา ต่างพิจารณาสรรส่องหายังจ้องอุบาย บ่เมินหลายแต๊เล่า ก็ฮู้เก๊าขีญาว่าหื้อกาตั๋วใหญ่อันข้ามใจ๋กระตำก๋าน สับต๋าจ๊างสานบัดเดี่ยว แมงวันหัวเขียวตั๋วใหญ่ ไข่ข่างใส่สับปัน 2-3 วันมาฮอด ต๋าจ๊างบอดเป๋นหนอน นอนซอกซอน บ่เหือดจ๊างไม้เดือดเร่โรน เตวเวโวนจุกำ ย้อนอยากน้ำเหลือหลาย ส่วนกบตั๋วลายตั๋วใหญ่ แสงฮ้องอยู่ไก๋นำตาง จ๊างด้งขวางต๋าบอด ก็ดันสอดตวยไป ย้อนใส่ใจ๋เป๋นแก่นว่า เสียงกบแม่นสัญญา ฮ้องบอกมาหื้อฮู้ว่าน้ำมีอยู่สัจจัง บ่เป๋นวังต้ากว้าง ก็เป๋นต้าตางโบกขรณี ห้วยหนองมีแน่มัน ก็รีบดันตวยไป กบเสียงใสแสงสวย นำไปรอดห้วยผาจ๋าน จ๊างดงต๋านฮาวหาด ก็ประหลาดตกเหว ตกลงเร็วบ่จ๊า ลวดคว่ำหน้าต๋ายไปแลนา อันว่าเจ้าน้อยนาฏก็โอกาสกำไปว่า คนผู้ใดเป๋นใหญ่กั๋นบ่ตวยไต่ต๋ามธรรม ใจ๋มัวดำหึกหยาบ มักขนาบหิงสา ยังประจาไพร่น้อย หื้อตกต่ำก้อยหมองขี อวดตั๋วดีกว่าต้าน บ่ฮู้ย้านกลัวภัย ย้อนมีใจ๋ใบ้บอด บ่กึ๊ดฮอดตางวาย เตียนยอมต๋าย โมบโมบ่ได้อยู่เหิงนาน ดังจ๊างสานตั๋วใหญ่ต๋ายย้อนนกใส่ดงรี แม้นตั๋วมีมากเต้า ได้เป๋นเจ้าเงินคำ เข้าของนำหลายแหล่ เต๋มจุแง่เกหา หันคนอนาถายากไร้ ก็อย่าได้ดูแควน มีคำแสนเงินล้าน หื้อฮู้ญาณคนผาน อย่าจะหัน สั่วกล้าหื้อผ่อหน้ายาวไก๋ เฮามีปัจจัยเข้าน้ำเงินคำพร่ำถมหนา ย้อนคนอนาถายากไร้ ฮับคำใจ๊กระตำก๋าน หื้อฮู้อวยตานยกยื่น โดยใจ๋จื้นยินดี ตังคนมีหลายหลาก ตังคนตุ๊กข์ยากเข็ญใจ๋ ต่างอาศัยกั๋นอยู่ หื้อขวาดฮู้ต๋ามธรรม จักเป๋นตางนำส่งอยู่ หื้อได้อยู่สวัสดี กั๋นอวดมั่งมีสวกกรา ลูกจ้างเป๋นกำพร้าเครื่องกา โบราณจ๋าบอกเล่า หื้อฮู้เก๊าความใน ว่ามีปัจจัยเข้าน้ำ ย้อนได้ก้ำจากคนเข็ญ แผ่นดินเย็นย้อนหญ้าบัง ต้นไม้ยังย้อนเสืออยู่ เสือจื้นสู่ย้อนเฟยบัง นั้นแลนา ขอฝากนาเป๋นกำ นำไปกึ๊ดพิจารณาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ก็จักปากั๋น ได้อยู่เตี้ยงเต้าสวัสดี ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาอันเตสนาจ๋าฮ้องเหตุ ยังธรรมเตสน์กำสอน ยากดีมีจ๋น ต่างเปิ้งปะอาศัยกั๋น ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เอาธรรมเตสนาในเรื่องก๋านเป๋นอยู่ยากดีมีจ๋น ก็จะต้องเปิ้งปะอาศัยกั๋น ในยุคปัจจุบันนี้ก็เช่นเดียวกั๋น ซึ่งเป๋นยุคตี้โรคก่ำลังระบาด ธรรมเตสนาเรื่องนี้ก็เข้ากับบรรยากาศได้ดี เฮาจ้วยเปิ้งปะอาศัยกั๋น คนรวยคนจ๋น ตุ๊เจ้าพนาย หน่วยงานราชก๋าน ก็ต้องจ้วยกั๋นดูแลเอาใจ๋ใส่กั๋น วันนี้ก็เป๋นวันพระวันศีลตวย ต๋ามวัดวาอารามต่างๆ ญาติโยมตี้ไปได้ก็ไป ตี้มี หรือว่าตี้ไปยากก็บ่เป๋นหยังเน่อ เพราะว่าในช่วงนี้ก็ยังต้องอยู่ในยุคของข้อปฏิบัติของกระทรวงสาธารณสุขอยู่ ก๋านไปวัดไปวาก็ต้องจัดระยะห่าง ถ้าฮู้สึกเป๋นไข้เป๋นหวัดก็บ่ต้องไป ธรรมเตสนาเรื่องนี้ ญาติโยมตังหลาย ดังตี้เฮาจะสังเกตหันว่า ยุคนี้ เฮาได้จ้วยกั๋น คนรวยก็จ้วยคนตุ๊กข์ คนตุ๊กข์ก็จ้วยกั๋นไปต๋ามตี้อัตภาพ ต๋ามตี้เฮาจะจ้วยเหลือกั๋นได้ แล้วก็แม้กระทั่งหน่วยงานอะหยังต่างๆ ก็ต้องปฏิบัติก๋านอยู่ตวยกั๋น หื้อความร่วมไม้ร่วมมือ อาสาเปิ้งอาศัยกั๋นนะจะดี อย่างในเรื่องจ๊าง หันว่าตั๋วเก่าใหญ่ ตั๋วเก่าหลวง มีบารมีสูง บ่ฟังใผ นกเปิ้นก่ำลังฟักลูก เปิ้นก่ำลังออก ขนยังบ่ออกเตื้อ สัญชาตญาณเปิ้นก็ฮู้ว่า เออ จ๊างมานี่ จะมาเยี่ยมลูกข้าต๋ายลูก โดยความเป๋นห่วง กั๋วลูกจะต๋าย ก็บินไปบอกหื้อจ๊างว่า ต้านพญาโคจสารตั๋วใหญ่ตั๋วหลวงเหย ขอต้านเจ้าได้เมตต๋า หลีกตางไปตางอื่นเนาะ ลูกข้าก่ำลังน้อยอยู่ ก่ำลังฮ้องจิ๊บๆ จ๊อบๆ อยู่ ขอเมตต๋าต้านจะไปไปตางนั้น กั๋วจะไปเยี่ยมไปเหยียบใส่ลูกข้าต๋าย โอ้ แตนตี้จะฟังกำเปิ้นมาขอ เปิ้นมาบอกหื้อ ถ้าว่าบ่หันก็ไปอย่าง อันนี้เปิ้นมาบอกหื้อ จ๊างก็ยังฮึกเหิมอยู่ โอ้ มึงตั๋วน้อย มึงจะไปมาอวดใหญ่เหลือกู พญาปัญญามึงมีเต้าอี้ กูตั๋วใหญ่ตั๋วหลวงอ่องออใหญ่เหลือมึง อี้เนาะ เตียวไปอยู่ ป ปรากฏว่าไปเยี่ยมเอาลูกนกต๋าย ต้านตังหลาย ความอาฆาตพยาบาทก็เริ่มเกิดขึ้น โอ้ ขนาดข้าไปบอกไปกล่าวก็ยังทำอยู่ ความน้อยเนื้อต่ำใจ๋ นกก็หาวิธีก๋านแล้วจะเยียะจาใด จะแก้แค้น กำบ้านเฮาว่าแค้น แก้แค้นเอาคืน นกก็เลยไปปรึกษากับก๋า ว่า โอ้ ก๋าเหย เสี่ยวก๋า บ่าเดี่ยวเนี่ย ลูกข้าก่ำลังฟูมฟักเลี้ยงมา ขนก่ำลังจะออกฮ้องจิบๆ จอบๆ พญาจ๊างมา ข้าก็บอกหื้อว่าลูกข้ามีหั้นมีหั้น แตนตี้จะฟังซ้ำบ่ฟังวะ เยี่ยมลูกข้าต๋ายหมด ข้าก็เลยบ่ม่วนอกม่วนใจ๋นี่ กว่าจะเลี้ยงลูก กว่าจะฟักไข่ลูก ก๋าก็เลยบอก อ๋อ มันเป๋นจาอี้กา เป๋นหยัง เฮาก็รวมพลังกั๋นลอ จ๊างก็จ๊างเต๊อะ ก๋าก็เลยบอกหื้อนกไปบอกหื้อกบ ไปบอกหื้อแมงงูนหรือแมลงวัน จากนั้นก็มาวางแผนล่อละ วางแผนกั๋น ก๋าก็บอก ก็เดี๋ยวก่อน ข้าจะไปออกหมอกมัน ข้าจะสับแก่นต๋า ต๋ามันบอดแล้วมันตึงบ่หันหยังฮะ เมื่อมันบ่ฮู้บ่หันหยัง ก็กบฮ้อง มันหิวน้ำหิวหยัง มันตึงไปเซาะหากบล่อไปเน่อ แมงมูนแมงงูนก็ไปต๋อมต๋าหั้น ไข่ขางเข้าใส่ หื้อต๋ามันบอด วางแผนงานกั๋นเรียบร้อยเป๋นระบบดี ก็ปฏิบัติต๋ามแผน สุดท้ายจ๊างก็หลงเจื้อแต๊ กบฮ้องนำตางก็นึกว่าฝนตกน้ำจะมีขัง จะไปกิ๋นน้ำ หิวน้ำ เพราะต๋าบ่หันแล้วนี่ ตวยไป สุดท้ายไปตกอันเหวตกหยังต๋าย อันเนี้ยญาติโยมตังหลาย จะไปนึกว่าตั๋วเก่ามีผญาปัญญานัก บ่ฟังกำใผ บ่ว่าจะเป๋นครอบครัวก็เหมือนกั๋น ป้อก็ต้องฟังแม่ แม่ก็ต้องฟังป้อ เผลอๆ บางเตื้อก็ต้องฟังลูกพ่อง ความกึ๊ดความหัน ยิ่งปัจจุบันนี้ก็ต้องเอามาผสมปนเปกั๋น ปรึกษาหารือกั๋น หลายหัวก็หลายฮู้ หลายความกึ๊ด แล้วก็หยิบเอา ยบเอา ยุบเอาความกึ๊ดตี้ เปิ้นฮ้องว่าอะหยัง อย่างประชาธิปไตยน่ะ ไปประชุมไปหยังกั๋นก็เอาตี้เปิ้นมติความหันของเปิ้น ตี้เปิ้นสูงสุดรวมแล้วได้นัก อันนั้นก็แสดงว่าจะดี ถึงแม้นบางอย่างมันอาจจะบ่ตรงใจ๋เฮา เฮาก็ต้องปฏิบัติกั๋นไป ตั้งแต่ระดับครอบครัวไปจ๋นเถิงหมู่บ้าน ต๋ำบล แผวอำเภอ แผวประเทศชาติบ้านเมือง จ้วยกั๋นเต๊อะ อย่างตี้ได้บอกเนี่ย อย่างบ่าเดี่ยวนี้เฮาจะหันอภิมหาเศรษฐีตี้เปิ้นเจิญมาเป๋นซาวตระกูลน่ะ ก็ต้องจ้วยอะ บ่จ้วยได้จาใด จะไปว่า โอ้ ข้าใหญ่โต บ่เปิ้งปะอาศัยใผละ ห้างข้ามีเปลอะ ใหญ่ขยายไปแผวต่างประเทศ ก็บ่าเดี่ยวนี้ถ้ามันบ่มีใผไปซื้อ ใหญ่ก็ใหญ่เต๊อะ คนตุ๊กข์คนยากเปิ้นตกอับ เปิ้นตกอับตกจ๋น บ่มีก๋ำลังซื้อ ไปขายหื้อใผ เพราะฉะนั้นก็ต้องเอาตี้เก็บมันน่ะ ปีกมาจ้วย เมื่อคนรากหญ้าเปิ้นมีอันจะกิ๋น เศรษฐกิจดี เปิ้นก็จะได้ไปซื้อ อันเนี้ยคือศูนย์ เปิ้นฮ้องว่า อาสะเปิ้งอาศัยกั๋น ร่วมแรงร่วมใจ๋กั๋น อันไหนตี้สละได้ก็สละกั๋นไป เมื่อมันปกติ เฮาก็จะนำปาซึ่งความสุขมาสู่กั๋น ฉะนั้นก็ฝากไว้กับญาติโยมสาธุชนตังหลายเน่อ เฮาอยู่บนโลกใบนี้ก็ต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น อย่างวัดก็ต้องเปิ้งศรัทธา ศรัทธาก็ต้องเปิ้งวัด ไพร่ฟ้าประชาราษฎร์เฮาก็จ้วยกั๋น เศรษฐีก็ต้องเปิ้งคนตุ๊กข์คนจ๋น คนระดับก๋าง กลมเกลียวกั๋นไป จูงมือจูงแขนไปตวยกั๋น มันตึงไปรอด แต่ถ้าต่างคนต่างไป ต่างคนต่างอยู่ต่างยิ่งนี่ สุดท้ายก็ไปบ่รอดสักคนเน่อ ฝากไว้เป๋นข้อคิด เตือนจิตเตือนใจ๋กับป้อออกแม่ออกศรัทธานาบุญทุกท่าน ตี้ได้สดับฮับฟังพระธรรมเตสนาในวันนี้ ตี้ได้น้อมนำมาเตสน์ เป๋นธรรมบรรณาการ ข้อคิดเตือนจิตเตือนใจ๋กับป้อออกแม่ออกศรัทธานาบุญ ได้น้อมนำไปคิด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้อากาศเย็นสบาย ฝนก็เริ่มโปรยปรายลงมา เปิงกับวันพระวันศีล ช่วงเดือน 8 นี่ถ้าเป๋นบ้านเมืองปกติ ก็จะเริ่มมี ประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ อันเป๋นฮีตเป๋นฮอยวัฒนธรรมประเพณี เป๋นก๋านส่งเสริมพระพุทธศาสนา เป๋นบรรยากาศหน้าฟ้าหน้าฝน แต่ในช่วงนี้เป๋นช่วงตี้โรคระบาด วัฒนธรรมเฮาก็เลยโดนระบาดไปตวย บางอย่างก็ต้องงด บางอย่างก็ต้องเลื่อนไป แต่จะใดก็ต๋ามเนาะ จะไปละข้อวัตรปฏิบัติของจาวพุทธเฮา บ่ได้มาวัด อยู่บ้านก็หื้อปฏิบัติปัดปู ไหว้พระสวดมนต์ตี้บ้าน ทำบุญสุนตานไปต๋าม เฮาต๋ามสถานก๋ารณ์ มันจะเหงาจะง่อมน้อยก็จ้างมันเต๊อะเนาะ อดเอา เราจะสู้ไปด้วยกัน วันนี้เป๋นธรรมก้อมก็มอกปอแก่กาละเวลา เวลาก็ยังปอมีอยู่เนาะ ก็ขอขอบคุณกับต้านผู้อำนวยก๋านทุกสถานีแถมครั้งนึ่ง แล้วก็ขออนุโมทนาบุญขอบคุณกับโยมแม่ปราณีอาทิตย์ บ้านหม้อ ตำบลป่าไผ่ อำเภอสันทรายเนาะ ได้น้อมนำปัจจัย ส่งมาตางไปรษณีย์ร่วมสมทบในก๋านสร้างพระพุทธรูปสิงห์คำ พระเจ้าทองคำ แล้วก็แต้นประดิษฐานพระเจ้าทองคำ ตี้เฮาจะร่วมกั๋น ถ้าบ่มีเหตุก๋ารณ์จะอี้ พระพุทธรูปทองคำก็คงจะเป๋นต๋นเป๋นองค์ละ ทีแรกเฮาจะหล่อกั๋นวันตี้ 3 เมษายนตี้ผ่านมา แต่ปรากฏว่าเกิดภาวะวิกฤตโรคระบาด ก็เลยต้องยกเลื่อนไป ขดย้ายไปก่อน จ๋นกว่าสถานก๋ารณ์จะคลี่คลายลง เฮาก็จะประกอบพิธีหล่อพระเจ้าทองคำ ต๋ามตี้ได้แจ้งญาติโยมตังหลาย โดยทองคำบริสุทธิ์ น้ำหนัก 108 บาทขึ้น ต๋อนนี้ก็มีญาติธรรม ผู้ใจ๋บุญใจ๋กุศล เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ก็ฮ้ายก็ฮอมกั๋นมาได้ปี๋ป๋ายละ แล้วก็จะได้หล่อในโอกาสต่อไป ต้านใดมีกุศลจิตเจตนาศรัทธา ใค่มีส่วนร่วมในประวัติศาสตร์ สร้างหล่อพระพุทธรูปสิงห์คำ โดยทองคำบริสุทธิ์ สามารถฮ้ายฮอมได้เนาะ ต๋ามเจตนาศรัทธา หรือว่าช่วงนี้ยุคโควิด เงินวิด ก็รอไปก่อนก็ได้ ไม่มีปัญหา บ่มีก็ยกมือ 10 นิ้ว สัจจะอธิษฐาน เป๋นบุญเป๋นกุศลตวยกั๋นเนาะ ต๋ารายก๋านวันนี้ก็จะได้เปิดหน้าไมค์ อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธา ใผฟังตี้ไหนตางใด กำเดียวก็โทรศัพท์เข้ามารายงานตั๋วเนาะ วันนี้ตี้เบอร์โทรศัพท์ 081 783 6540 081 783 6540 ต้านผู้ใดฟังอยู่ตี้ไหนตางใดยามเจ๊า อากาศเป๋นจาใดพ่อง สัญญาณชัดเจนบ่ชัดเจน โทรศัพท์เข้ามาได้เนาะ มาร่วมรายก๋านกับตุ๊ลุง ตุ๊ลุง ตุ๊ลุงนี่ แต่ว่าอี่แม่ก็โทรถาม ตุ๊ลุง อายุได้เต้าใดละ เสียงเฒ่าใบ้เฒ่าบอด เอาก็บอกไป ก่ำลังได้ 80 นะ โอ้ แก่เหลืออี่แม่ก่อน อี่แม่ก่ำลังได้ 72 อี้หลอก ยังบ่เถิงเต๊อะเนาะ อี่ป้ออี่แม่ ยังหนุ่มก๋ำนำไม้ อย่างเปิ้นว่าต้านเจ้าพระครูอภิวัฒนวิกรม โอ้ เสียงเปิ้นแก่ เสียงเปิ้นมีพลัง เสียงมีอายุ แต่ตั๋วเปิ้นยังบ่แก่เต๊อะเนาะ ตั๋วเปิ้นยังหล่อเฟี้ยว ยังหนุ่มน้อยอยู่ เปิ้นยังหนุ่มเหลือตุ๊ลุงในวังอยู่ ตุ๊ลุงในวังนี่ก็เฒ่าก็บ่เฒ่า แต่เลยเกิ่งมาหน่อยเต๊อะ ใผฟังอยู่ตี้ไหนพ่อง 081 783 6540 ตางน่านมีฟังก่อ ตางลำปางมีฟังก่อ กัลยาณิวัฒนาก็ดี แม่แจ่มก็ดี เวียงป่าเป้า หรือเจียงใหม่เฮาเนาะ เจียงใหม่ละปูน ฟังอยู่ตี้ไหน สายแรกวันนี้มาจากตี้ไหนเอ่ย เจริญปอน จากไหน หา จากเวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้า เจ้า ฝนตกก่อ ฝนตก เออ แมงมันบ่ออกเนาะ ออกกั๋นอยู่เจ้า แต่ว่าเขาบ่เก็บกั๋นอยู่เจ้า เออ บ่ได้สักตั๋วกับเปิ้นก้า ในบ้านนี่บ่ออกเจ้า อ่านเปิ้นเก็บกั๋นประจ๋ำ เออ ขอบคุณนักๆ เน่อ เจ้า ฟังต้านอยู่ตลอดเน่อ สาธุ จากเวียงป่าเป้า จังหวัดเจียงฮาย สายแรกวันนี้ สัญญาณชัดเจน ฝนตก เย็นสบาย อ้าว ใผฟังตี้ไหนแหม 0817836540 บ่าลางฝนตกหลับม่วนก้า ลืมฟังตุ๊ลุงในวัง วันนี้ก่ำลังมาสายเดียว นอกนั้นดักปิ้ง ก็ว่าไปวัดกั๋นก้า วันนี้วันศีลตวย วันเวลาก็เวยเน่อ ป๊อบแป๊บ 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 กำเดียวก็เสาร์ กำเดียวก็ติ๊ด กำเดียวก็วันศีล รวดเร็ว จะไปละเน่อ พุทธเจ้าบอกว่ากาลเวลาผ่านพ้นไป บัดนี้เราทำอะไรอยู่ เตือนสติเฮาเน่อ สร้างคุณงามความดีไป สายตี้สองวันนี้มาจากเด็กหญิงจั๋นคำ แสงบุญ เอ้า ว่าจาใด อุ้ย ฟังเถิงวันนะ อุ้ย บ่ได้ไปไหน อุ้ย ลุกแต่เจ๊าแล้ว เอ้า แม่นละ ลุกตั้งแต่ตี 4 แล้ว ยังขวายไปอยู่ก้าตี 4 ต้องลุกเตี้ยงคืนก้าอุ้ยหม่อนน่ะ เออ ฟังอันตุ๊ลุง อันตุ๊ลุงยองอยู่ ตุ๊ลุงยอง แล้วมาฟังตุ๊ลุงยังเนาะ เออ ขอบคุณนักๆ เน่อ เจ้า เด็กหญิงจั๋นคำ ตุ๊เจ้าจั้งฮ้องเปิ้นเล่น อ้าว สายตี้สาม จากตี้ไหนเอ่ย หลุดไปละ เจริญปอน ไหว้สาเจ้าต้าน จากไหนเอ่ย จากบ้านต้อลี้เจ้า บ้านต้อลี้ ฮ่อมต้อ ฮะ บ้านฮ่อมต้อลี้เจ้า อ๋อ แม่น้อยเจ้า ไปอยู่หยังฮ่อมต้อหั้น ยังไปอยู่ตี้โล่งๆ เอ๊ะ ก็เฮาก็บ่ฮู้เนาะ ตี้ไปตี้มาสมัยก่อนนั้นเป๋นแบบ มันเป๋นบ้านนั้นฮ่อมต้อหลวงเอี้ยเจ้า อ๋อ แล้วเป๋นฮ่อมต้อเนาะ เจ้า มันเลยเพี้ยนไปเจ้า อ๋อ เลยว่าเป๋นฮ่อมต้อเจ้า ถ้าเอาต่อไปกิ๋นนักก็เลยเป๋นต้อไปอะ เจ้า แล้วต่อมันจะบินเป๋นเส้นเป๋นสายอะเจ้า แล้วก็มันก็มีห้วยสายโตยอะเจ้า เออ ขอบคุณนักๆ เน่อ สัญญาณชัดเนาะ เจ้า ชัดเจนดีเจ้า สาธุ ฟังทุกคน เจริญปอนเน่อ ทุกองค์เจ้า เออ เจริญปอน เจ้า ไหว้สาเจ้า จากฮ่อมต้อ ละปูน อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าต้าน จากเวียงป่าเป้านะเจ้า เออ เวียงป่าเป้า เจียงฮาย เจ้า ฟังจากสถานีใดเนี่ย เจ้า สถานีเวียงป่าเป้า กับว่าสถานี 104 อ๋อ 104 บ่สามารถจะฟังได้เจ้าต้าน เป๋น อ๋อ ของคุณดารุณีเนี่ยเจ้า อ๋อ โยมดารุณีเนาะ เจ้า เออ ต้องขอบคุณ สาธุเน่อ เปิ้นเจ้า ตี้หื้อหนูเขาได้อัน ได้ฟังเนาะ เออ สาธุ เจ้า สาธุ ขอบคุณนักๆ เน่อ เจ้า สาธุเจ้าต้าน เออ เข้าใจ๋เจ้า เออ ขอบคุณโยมดารุณีตวย ผู้อำนวยการสถานีเวียงป่าเป้า ได้ถ่ายลิงก์สัญญาณหื้อปี้น้องตางเวียงป่าเป้า ก็ขอหื้อจื้อเสียงโด่งดังไก๋ๆ อย่างตี้อันฮับสัญญาณและก็ลิงก์สัญญาณเน่อ คุณโยมดารุณี เวียงป่าเป้าเรดิโอกะ เจริญปอน ไหว้สาเจ้า ท่านพระครู จากไหนเอ่ย จากเวียงป่าหลงเจ้า อ๋อ ตอนนี้เวียงมานักเนาะ เวียงป่าเป้า แล้วก็ เจ้า เวียงกาหลง เวียงกาหลง มันของอำเภอเวียงป่าเป้าอะเจ้า ก็น่ากะ จากอยู่เวียง เจ้า เท่านั้นเนาะ วันนี้บ้านนอกบ่มีใผเนาะ มีแต่เวียงทั้งนั้น เจ้า เจริญปอนเน่อ เจ้า สาธุ วันนี้ตังเวียงมานักเฮ้ย อ้าว เจริญปอน สายต่อไป เออ หลุดไปละ เข้ามาใหม่เน่อ 0817836540 ตังน่านดักปิ้งวันนี้ ตังกัลยาณิวัฒนาก็ดักปิ้ง เจริญปอน ขอกราบนมัสการครับตุ๊ลุง จากไหนครับ จากป่าเม็งดอยสะเก็ดครับ อ๋อ ป่าเม็ง บ่ใจ้ป่าเมี่ยงเนาะ ครับ เออ เป๋นใดว่าใด สัญญาณชัดเนาะ ชัดเจนดีครับตุ๊ลุง เออ หนาวก่อเวียง อันป่าเมี่ยง เออ ฝนตกครับ ฝนตกตั้งเมื่อตี 4 มาแล้วครับ เออ นี่ก็ตก บ่ได้หยุดไปละ อ๋อ เออ ครับ ขอบคุณนักๆ เน่อ ครับ สาธุ ตุ๊ลุงครับ เปิ้นจะแห่พระมาได้หมู่เนาะ แห่พระอะหยัง อ๋อ รอได้แหมสัก ทองขาดไป 100 อยู่ 100 บาทนะ ครับ รอโรคภัยไข้เจ็บหายก่อนเนาะ ใค่ร่วมบุญก็มาร่วมได้เรื่อยๆ เนาะ จะเป๋นทองคำ ครับ จะเป๋นสตางค์ เป๋นต๋ามเจตนาเนาะ ครับ สาธุ ครับผม จากป่าเม้ง บ่ใจ้ป่าเมี่ยงนะ ป่าเม้ง แซวเล่นบ่ได้ อ้าว สายหลุดไปแล้ว เข้ามาใหม่เนาะ 0817836540 ขอฟังเสียงม่วนๆ ปี้น้องจาวน่าน ปี้น้องแม่แจ่ม ปี้น้องกัลยาณิวัฒนา ฟังอยู่ก่อจ๊า โทรเข้ามาเด้อ 0817836540 มีก่อจ๊า ญาติธรรมใหม่ๆ มีก่อ ก่ำลังมาตะกี้มี ก่ำลังฮับได้กี่สายเนี่ย หกสาย เข้ามา ใผตี้โทรบ่ติดเข้ามา สายนี้มาจากตี้ไหนเอ่ย เจริญปอน ครับ กราบไหว้สาครับ จากตี้ไหน ต้าน ตุ๊ลุง โอ้ ว่าแล้ว ฟังต้านอยู่เน่อ ติดต๋ามอยู่เน่อครับ จากตี้ไหน จากโป่งธรรม โป่งหนอง เวียงป่าเป้าครับ เออ เวียงป่าเป้า วันนี้เวียงป่าเป้ามาแรงเนาะ สามรายก๋าน ฟัง ตั้งแต่มันยังออก แต่ว่าฟังตางเฟซก็ฟังไอ้ก่อนมาแหละ เออ ดีละ ดีละ โมทนาเน่อ ครับผม สาธุ กราบไหว้สาครับ เออ เวียงป่าเป้ามาแรงวันนี้ เจริญปอน สายต่อไป เฮ้ย มันเป๋นจาใดก็เฮากดฮับมันก็หลุด กดฮับมันก็หลุดนี่ เดี๋ยวต้องแป๋งละ เจริญปอน เจ้า กราบนมัสก๋านตุ๊ลุงเจ้า จากไหน จากอำเภอท่าวังผา จังหวัดน่านเจ้า โอ้ โมทนาสาธุเน่อ อันนึกว่าปี้น้องจาวน่านบ่มีใผฟังตุ๊ลุงก้าอี้ มีคนฟังเยอะ แต่ว่ามันโทรยากเจ้า มันไปยากไอ้ห่าน กำมาก็เอาจิ้ม จิ้ม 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 มันบ่ดีเลยแฮงก็เอาดิ้นจี้ตุ๊บ หั้นกะ แต่ตี้ไปติดสายห้างมันโทรบ่ติดแล้วพอดี เจ้าอยู่นานี่มันบ่ใค่มีคลื่น อยู่นาป่าแท้ฮะ อยู่แบบสมถะฮะ อั้นแหละ อยู่สมถะวิปัสสนาบ่ เออ เออ ขอบคุณนักๆ เน่อ เออ บ่เหมือนคนรวยเขา คืออยู่เฝ้าสวนเฝ้าไฮ่ฮะ โอ้ อยู่ไหนก็ได้ ถ้าเราอยู่ มีความม่วนใจ๋ อยู่ตี้ไหนก็ได้เน่อ เน่อ เออ สาธุเน่อ ต้องเอามือแตะวิทยุตลอด เออ สาธุ สาธุ ขอบคุณเน่อ เจ้า โอ้ วันนี้ปี้น้องตางน่าน ตางวังผาน่าน อี่แม่ว่าปุ้นอยู่ บ้านแม่มีไหน บ้านปี้อยู่ปู๊นเนี่ย ป่าดอย อ้าว เจริญปอน สายต่อไป ฮัลโหล เจ้า กราบไหว้สาเจ้า เออ ว่าจาใด จากตี้ไหน จากบ้านล่องเวียงป่าเป้าเจ้า ฮะ บ้านล่องเวียงป่าเป้าเจ้า บ้านล่องเวียงป่าเป้า โอ้ วันนี้เวียงป่าเป้ามากั๋นหลายเฮ้ย ฟังอยู่เน่อ เออ ขอบคุณนักๆ เน่อ เจ้า สาธุ เป๋นก๋ำลังใจ๋เน่อ เจ้า ขอบคุณหลายๆ จากบ้านล่องเวียงป่าเป้า จังหวัดเจียงฮาย วันนี้เวียงป่าเป้าครองแชมป์ ตี้อื่นน่านก่ำลังมาสายเดียว อ้าว เจริญปอน ไหว้สาเจ้า เออ จากไหนเจ้า จากลำปางเจ้า ลำปางหนาบ่เจ้า หนาวเจ้า ฝนตกเจ้า เออ เจ้า จากเวียงอะหยังก่อ บ้านหยังก่อ ว่าอยู่วังเหนือเจ้า วังซ้ายวังเหนือเจ้า โอ้ อะหยังตึงซ้ายตึงขวา อยู่วังซ้าย อำเภอวังเหนือ วังซ้าย เออ ขอบคุณนักๆ เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ อ้าว เจริญปอน สายต่อไป ฮะ มันเป๋นอะหยังก็เฮากดฮับมันก็ตะแลดหลุดไปเหีย อ้าว เข้ามาใหม่ 0817836540 เจริญปอน สวัสดีครับผม อ้าว จากตี้ไหนครับผม จากห้วยสาลาลีครับผม ห้วยสาลาลีเนาะ ครับ เออ สัญญาณชัดเจนดีก่อ โอ้ ฟังทุกวันเลยท่าน สาธุเน่อ ครับ สัญญาณชัดเจนดีก่อ ชัดเจนดีครับ ฟังตี้ชุมชนลี้ครับผม อ๋อ ชุมชนลี้ ถ้าได้ใส่กั๋นธรรมตวยซ้ำซัดกว่านี้เน่อ ครับ ครับ ขอบคุณเน่อ ครับ สาธุ เออ วันนี้ลี้มาแล้ว ค้างตังกัลยาณิวัฒนา ตังแม่แจ่ม อมก๋วย ดักปิ้งอะ อันตังบ้านลุงใจ๋ปะ ตังใต้ปะ ฟังอยู่ก่อ ตังฮอดเนาะ จอมตองนี่ วันนี้มาเฮ้ย วันนี้มาตังปู๊น ตังเวียงป่าเป้า น่านเข้ามานึ่งสาย ลำปางเข้ามานึ่งสาย ลี้เข้ามานึ่งสาย หมู่ตังในเวียงเฮานี่ก็ดักปิ้งบ่นี่ อันฟังกั๋นตุ๊ลุง ฟังกู้ต๋นกู้องค์อะ แต่บ่โทร อี้เหรอ แล้วจะโทรเมื่อใด ปู๊น มันดักปิ้งป้นปอด โถ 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 หูปอฮ้อน ตุ๊ลุง วันนี้บ่ออกกา ถานีดักปิ้ง ฮะ เวลาเปิ้นบอกว่าโทรเช็คสัญญาณ รายงานผล ผอ. แต่ละสถานีเปิ้นฟังอยู่ลูก ยิ่งวันเนี้ยมีเป๋น 20 กว่าคลื่นปะ ฟังจากตี้ไหนพ่อง ถานีไหน ผอ. เปิ้นจะได้ อ๋อ ของเฮาออกอากาศอยู่ลูก อ๋อ ไปเถิงนี่ลูก เปิ้นจะได้ฟัง บ่ใจ้ว่ามันออกม่วนนอน เอามือก่ายหน้าผากฟังตุ๊ลุงม่วน วันใดสถานีดักปิ้งโจมแล้วเนอะ อย่างนี้ไม่ดี ไม่ได้ ใช้ไม่ได้ ว่างก็โค้ดเข้ามา 081 783 6540 ขจายเวลาจะหมดละ ก็เดี๋ยวก็จะได้ อันนี้เปิ้นเป๋นแฟนคลับประจ๋ำอยู่ละ ฟังตางโทรศัพท์และรายงานตางวิทยุ อ่ะ ว่าจะได้เด็กหญิงปราณี เจ้า ฝนตกเจ้า หนาว หนาว เขาได้กู้ก้า บ่เอาแล้ว เดี๋ยวว่าเขาได้เซาะอันเนี้ยมันไหลน้ำปิงมาเนี่ย บ่เอาเต๊อะเจ้า แซวเล่นบ่ได้เด้อ เย็น เย็นดีเจ้า เออ อากาศเย็นสบายไหม เห็นเวลาเยอะก็เลยโทร เออ ดีละ โทรเข้ามาพ่อง จะไปดักบ่ได้ เจ้า เออ แกงหยังเมื่อเจ๊านี่ อันนี้ เอาน้ำพริกเจ้า กิ๋นน้ำพริกนัก ๆ น้ำพริกผังนึ่ง เออ ดีละ ดีละ โมทนาสาธุเด้อ ถามคนเฒ่า ถามคนเฒ่าเปิ้นว่าอายุยืนว่ากิ๋นน้ำพริกผักนึ่ง เออ นั่นน่ะ กิ๋นน้ำพริก เอาสตางค์ไปซื้อพริกนักๆ เออ อันหยังก็ตำน้ำพริกแล้วเหลือสตางค์ไว้ทำบุญนัก ๆ เจ้า เออ ทำอยู่แล้ว สาธุ อนุโมทนาเนอะแม่เนอะ เจ้า สาธุเจ้า ปอน โยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น อ้าว สายต่อไป ขจายแหมสักสองสาย เดี๋ยวเวลาจะหมดแล้วเนอะ อ้าว เจริญปอน กราบไหว้สาเจ้า อาจ๋ารย์เจ้า เออ จากไหน รายงานตั๋วจากสบปราบเจ้า สบปราบลำปางเนาะ เจ้า สบปราบลำปางเจ้า อำเภอสบปราบ บ้านหยังแม่ บ้านอุ้มลองเจ้า บ้านอุ้มลองเนาะ สัญญาณชัดเจนดีก่อ เจ้า ชัดเจนเจ้า ฟังคลื่นของดีเจอ้อยเจ้า อ๋อ ดีเจอ้อย โอ้ เปิ้นตึงหวานแล้วนะ ขอบคุณเปิ้นจะนักเด้อเจ้า ตี้เปิ้นเปิดฮับสัญญาณเจ้า เออ แต่ละโมทนาตวยเน้อ เจ้า เจ้า สาธุ กราบไหว้สาเจ้า พระอาจ๋ารย์เจ้า เจ้า เออ จากอุ้มลอง อุ้มลอง สบปราบ เปิ้นฮับสัญญาณจากดีเจอ้อย จากลำปาง ก็ขอบคุณตวยเน้อ กับต้านดีเจอ้อย ได้ลิงก์สัญญาณ เจริญปอน ไหว้สาเจ้า จากไหน จากลี้หลวง โอ้ ลี้หลวง บ้านหลวง บ้านโฮ่งหลวงลี้เนาะ บ้านนี้ตำบลลี้ อำเภอลี้ เออ ลี้หมด จังหวัดลี้มีก่อ ครับ มีครับ สัญญาณชัด ฮะ วันพระก็เลยหมองกั๋น เออ วันนี้วันพระ หมองหน่อย ไปทุกคนเนาะ เออ เออ เป๋นหยัง อดเอา อดเอา ก็เดี๋ยวมันตึงฝ่าไปได้เนาะ ตี๋กองมองๆ กุมข้าวเอา เออ ก็ได้ไปละ มอกปอครบปอฉันก็ดีแล้วเนาะ เออ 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 ขอบคุณนักๆ เน้อ บุญฮักษา บัดนี้อายุเต้าใดแล้วก่อ อายุเฮาอะ ก่ำลังได้ 99 อยู่ เก้าหยัง 99 99 เออ แหมปี๋เดียวจะเต๋ม 100 แล้วนะ เออ ผมก็ 89 เออ อัน นักเหลือเฮา นักเหลือเฮาไป 30 ป๋าย เออ ขอบคุณนะปอนเน้อ เวลาจะหมดแล้วเน้อ สาธุ จะหมด สาธุ ฟังธรรมแล้ว มันดีใจ๋ อยู่ในบ้านก็ได้ฟังตุ๊เจ้าเนาะ เออ โจคดีมีใจ๋ บุญฮักษาเน้อ เวลาจะหมดแล้วเนาะ โอ้ ขอบคุณเน้อ วันนี้ เสียงจะมาจากเวียงป่าเป้า แม่อุ๊ยม่อนจันทร์คำ มาจากฮ่อม บ้านฮ่อมต่อ มาจากเวียงป่าเป้ามีหลายวันนี้ สถานีตี้คุณโยมดารุณีเปิ้นลิงก์ เวียงกาหลง มาจากป่าเมี่ยง มาจากต้าวังผาน่าน มาจากวังซ้ายลำปาง มาจากห้วยสาลาลี้ คุณชุมชนลี้ แล้วก็แม่ปานี มาจากสบปราบ บ้านอุ้มลอง อมลอง ของดีเจอ้อย แล้วก็ลี้หลวง วันนี้ขอบคุณเนอะ วันนี้ต้องนำรายการจากไปก่อนละ วันนี้ขออนุญาตเอาค่าวลา ค่าวลาของครูแอ๊ด แต่งบ่ตันจบกะฮะ มีหน้อยก็จะลวดล่ำลากั๋นก่อนเนาะ ปะกั๋นใหม่วันเสาร์ เอาละเนาะ ฮับบ่ได้ละเนอะ เพราะว่าเวลาหมดละ ก็จะต้องนำรายการจากไปก่อน นกลาป่าไม้ ไก่ลาเข้าเปียน ธูปจะลาเตียน เสวียนจะลาเข้า เจ้ามือลาหวย สวยลาพระเจ้า ผักแว่นลาเตาหนองแจ๊ะ ปูจะลานา ป๋าจะลาแซะ ลาแขกแก้วคนฟัง ลาจากวันนี้บ่ดีลืมกั๋น วันหน้าเฮายังปะกั๋นเน่อเจ้า หน้าบ่เหมาะสม เพราะว่าผมหัวบ่ปอนัก บ่ฮู้จอบสู้กำใด ขอได้อโหสิ โปรดหื้อสูญหาย ก๋ายเป๋นอภัยหื้อตั๋วหม่อนข้า ลวดปั๋นปอนหื้อปี้น้องเจ้าข้า บ่ว่าเอาอาเน่อครับ หลับขอหื้อได้เงินหมื่น ตื่นขอหื้อมีเงินนับ หลับฝันหันเลขรางวัล ปะกั๋นใหม่วันเสาร์เน่อ ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง